ভিক্ষু সংঘ সহ দায়ক দায়িকা, এই সুযোগর ধর্ম দেশনা শ্রবণ গরিবার খুব শ্রদ্ধা সহকারে আয়োজন গইজ্যে। মরও সুযোগ অইয়্যে তোঁয়ারে ধর্ম দেশনা দান দিবার। তই ইযে খুব খুশি মনে তোঁয়ারে ধর্ম হতা হই দিম। তোঁয়ার মনর ভিতরে জ্ঞান জমা হোক, জ্ঞান জমা থক, জ্ঞান লাভ গইনে যাতে দুঃখত্তুন মুক্ত অই ফারা, সে চেতনা রাগিনে ধর্ম দেশনা দান গইম। Dhammadānaṃ amatadānaṃ, ধর্ম দান অইয়্যে দে অমৃত দান। তো ধর্ম দেশনা দান গরিবার আক্কেন্দি ইযে অলো 16 তারিখ জানুয়ারি মাস 2026 খ্রিস্টাব্দ শুক্রবার। তো বুদ্ধ বছর অইয়্যে দে 2569 অইয়্যে। তে ভিক্ষু সংঘ সহ তোঁয়ার বেক্কুনর ইহকালে সুখ, পরকালে সুখ। এই দানময়, শীলময়, ভাবনাময় পুণ্য প্রভাব হনো এক জন্মর দুঃখ সত্যরে পুরোপুরি জানি লবার, দুঃখের কারণ তৃষ্ণারে এরান দিবার, ফেলি দিবার, দুঃখ নিরোধ নির্বাণরে লাগত ফেবার, দুঃখ নিরোধের উপায় আর্য অষ্টাঙ্গিক মার্গ পরিপূর্ণ অইনে জন্ম দুঃখ, জরা দুঃখ, ব্যাধি দুঃখ, মরণ দুঃখ মুক্ত, ক্লেশ নিবৃত্ত, স্কন্ধ নিবৃত্ত নির্বাণ, পরম সুখ নির্বাণ লাগত হোক, নির্বাণ লাভর হেতু হোক, মর পক্ষত্তুন অমৃত নৈর্বাণিক মৈত্রী রল। বুদ্ধ উৎপন্ন অইয়্যে হিত্তে? হিদত্তে। হিত। হিত মানে হিত, অহিত নয়, হিত। ধর্ম উৎপন্ন অইয়্যে। বুদ্ধ উৎপন্ন ন অইলে ধর্ম উৎপন্ন নয়। তো বুদ্ধ উৎপন্ন লগে লগে ধর্ম উৎপন্ন অইয়্যে। তে ধর্ম হিত্তে উৎপন্ন অইয়্যে? সুখত্তে। হিত সুখ। তো বুদ্ধ অইয়্যে, ধর্ম অইয়্যে, সে ধর্মরে ফালিবার সংঘ অইয়্যে। সংঘ হিত্তে উৎপন্ন অইয়্যে? অনুত্তর পুণ্যক্ষেত্র। অর্থাৎ ইহকালে সুখ, পরকালে সুখ, আসবক্খয়াবহং হোতু, নৈর্বাণিক দান, শীল, ভাবনা, পুণ্য বল ফেইয়্যে ভুঁইয়ত দুক্কে অনুত্তর পুণ্যক্ষেত্র, এ হেতর মধ্যে দান, শীল, ভাবনা, কর্মবীজ, হনো এক জন্ম নির্বাণ ফেবার, অর্থাৎ রুবার, বাংলা হইলে রোপণ গরিবার, লাগাইবার দক্ষিণা গ্রহণ গরি লবার যোগ্য সংঘ উৎপন্ন অইয়্যে। অর্থাৎ সংঘ অনুত্তর পুণ্যক্ষেত্র। তো বুদ্ধ উৎপন্ন অইয়ে হিদত্তি, ধর্ম উৎপন্ন অইয়ে সুগত্তি, সংঘ উৎপন্ন অইয়ে অনুত্তর পুণ্যক্ষেত্র। অর্থাৎ ইহকালে পরকালে নির্বাণ পর্যন্ত হৃদয় সুখত্তি দান শীল ভাবনা পুণ্য জমা থবার এক্কান জাগা, বল ফেইয়ে জাগা, উর্বর ভূমি সংঘক্ষেত্র। তে তে হক্কে হক্কে বুদ্ধ উৎপন্ন অয়? সিয়ান এক্কান নির্দিষ্ট সময় আগে। আমি হই কল্প। যেমন ভিক্ষু দাগি, ভান্তে সংঘ দাগি দেশনা দিলে, চারি অসংখ্য 1 লক্ষ কল্প, চারি অসংখ্য 1 লক্ষ কল্প। তুমি ন শুনো নি? চারি অসংখ্য 1 লক্ষ কল্প। আমার সিদ্ধার্থ গৌতম বুদ্ধ শুরুত্তুন শেষ পর্যন্ত বুদ্ধ অবার পারামি পূরণ গরা ফইজ্জে। দান পারমি, শীল পারমি, নিষ্ক্রম পারমি, প্রজ্ঞা পারমি, বীর্য পারমি, অধিষ্ঠান পারমি, সত্য পারমি, ক্ষান্তি পারমি, মৈত্রী পারমি, উপেক্ষা পারমি, এদুক্কে গরিনে। উপপারমি, পরমার্থ পারমি, সাধারণ পারমি 10, উপপারমি 10, পরমার্থ পারমি 10। সে বাদেও ধন ত্যাগ, পুত্র কন্যা ত্যাগ, ভারিয়া চাগা হয় যিয়ান, স্ত্রী ত্যাগ, অঙ্গ প্রত্যঙ্গ ত্যাগ, এমনকি জীবনরে পর্যন্ত তে ত্যাগ। এই ত্যাগের দ্বারা হি, ত্যাগের বিনিময়ে হি, সর্বজ্ঞ বুদ্ধ অবা, সর্বজ্ঞতা জ্ঞান লাভ গরিবা। সেই বাদেও মানুষর এক্কান উদ্দেশ্য থাকে। কি উদ্দেশ্য? মুই একদিন পৃথিবীত বুদ্ধ ইক্কু। ফইল্যা তুই বুদ্ধ অইনে, এ বুদ্ধ অইবার লাই পারামি পূরণ গরি। তা পারামি পরিপূর্ণ অইয়েনে, বুদ্ধ অইয়েনে, হি গরি? দুঃখে মাইনষরে দুঃখত্তুন মুক্ত অবার পথ দেগে। তে আমি বুদ্ধর নয় গুণর মধ্যে এই অনুত্তরা পুরিস ধম্মসারথি ইক্কো গুণ আগে। ইতিপি সো ভগবা, ইতিপি সো ভগবা, ভগবা বুদ্ধের অরহং ইক্কো গুণ। সম্মাসম্বুদ্ধস্স ইক্কো গুণ। সুগত ইক্কো গুণ। লোকবিদু ইক্কো গুণ। অনুত্তরা পুরিস ধম্মসারথি ইক্কো গুণ। সত্তা দেবা মানুস্সানাং ইক্কো গুণ। বুদ্ধ ইক্কো গুণ। ভগবা ইক্কো গুণ। বুদ্ধ নয় গুণ, বুদ্ধ হবো গুণ? সিয়ার মধ্যে ইক্কো গুণ অইল হি, অনুত্তরা পুরিস ধম্মসারথি। অনুত্তরা মানে হি? অনুত্তর। তে আমার হদাদি ভাঙি দিলে, বুদ্ধ পরিনির্বাপিত অইয়ে 2069 বছর আগে। অর্থাৎ বুদ্ধ নির্বাণর 3 মাসর মধ্যে প্রথম সংজ্ঞায়নত্তুন বুদ্ধর বছর 1। তইলে 1, 2, 3, 4 গনতে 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 2069 বছর অইয়ে। প্রথম সংজ্ঞায়নত্তুন শুরু। হিতে প্রথম সংজ্ঞায়নত্তুন শুরু অইয়ে, সিয়ান তো বুদ্ধর আমল এলো। বুদ্ধর উপদেশ 45 বছর। তই বুদ্ধর উপদেশ 45 বছররে সংঘ পরম্পরা ফালি রাখি 2069 বছর। সংঘ ধরি রাখি দিয়ে। আর তুমিও ভাগিদার। দায়ক দায়িকা লো, দানময়, শীলময়, ভাবনাময় পুণ্য জমা থবা। রাজা হোক, গরিব হোক, ধনী হোক, ননি? এক্কান সুযোগ, বৌদ্ধ কুলে জন্ম লনে। ননি? যাক। তে 45 বছর বুদ্ধ তে ধর্ম দেশনা দিয়েনে, তার সাবাত অলে 45 বছর রাখি। তে বুদ্ধ নেই পরিনির্বাপিত অই, সে হইতে প্রথম সংজ্ঞায়নত্তুন শুরু অইনে 2569। সেদিকে জানি থবা দিয়ে। এই। তে এই যে বুদ্ধ উৎপন্ন হল, ধর্ম তো 45 বছর দিল। সংঘও 71। সংঘ মানে 71 অয়। 71 বলে অনুত্তর। যে জিনিস আমি হবাছিলাম, সেই পরিনির্বাণ পর হইতে 2569 বছর হত মানুষ জন্ম অইয়ে? কত রাজা, কত প্রজা, কত ধনী, অনি কত জ্ঞানী, অজ্ঞানী, কোটি কোটি জন্ম নয়নি 2569 বছর? ন মরে নে তারা? মরি যিয়ন দই। মুই হবা চাঙত্তে, এই যে 2569 বছর মধ্যে হত কোটি কোটি জন্ম লইনে, কোটি কোটি মানুষ মইজ্জে গই। তে বুদ্ধ দক্কে হিও আগে নে? এই অর্থ অনুত্তর। আমার হতানি ভাঙি দিলে। অর্থাৎ তা দক্কে নেই। 2569 বছরর মধ্যে হত মানুষ জন্ম ললো, তা দক্কে আগে নে? এক্কো মানুষ তা দক্কে জন্ম অইয়ে নে? হক্কে অবো, ওই আর্য মিত্র। সাব্বে বুদ্ধা সামা সামা, সাব্বে বুদ্ধা মাহিদ্দিকা। ওই আতানাতীয় সূত্র মতে বুদ্ধ বেক্কুন সম, কিন্তু আয়ু সম নেই। বুদ্ধ বেক্কুন সম বলতে হি, যত বুদ্ধ উৎপন্ন অয়, চাইর আর্য সত্য সম। যত বুদ্ধ উৎপন্ন অয়, চাইর আর্য সত্য সম। ইবে মিলালে চাইর আর্য সত্য জ্ঞান লাভ গরিলে আসক্তি ক্ষয় গরিবো, সম্যক সম্বুদ্ধ অবো। কিন্তু আয়ু ন মিলে, ঋদ্ধি ন মিলে, সিদিকে থে ফারে। কিন্তু চাইর আর্য সত্য মিলাবে। সিবারে হয়দে সাব্বে বুদ্ধা সামা সামা। বেক বুদ্ধ উৎপন্ন বুদ্ধগুন সম সম। এক্কেনে হবা চাঙত্তে, 2569 বছরর মধ্যে যেদকজন মানুষ জন্ম ললা, এক্কো তা দক্কে নয়। হিত্তে তা দক্কে নয়? সে নব গুণর মধ্যে এক্কো গুণর হতা হলে অরহং। অরহং মানে হি? তাত্তু লোভ নেই, দ্বেষ নেই, মোহ নেই। তো হাজে লোভ দ্বেষ মোহ ন তেলে গোপনেও পাপ ন গরন। তো পৃথিবীর মানুষ লই তুলনা গরি চা, মানুষ হত কর্ম গরন, দেখা দিয়েও গত্তন, ন দরাদন পাপরে। নানি? কিন্তু বুদ্ধ এমন ভাবে উৎপন্ন অইয়ে, এমন ভাবে শিক্ষা দি গেল তে, বুদ্ধরে শ্রদ্ধা গইন্নে নিজত্তুন শ্রদ্ধা উৎপন্ন অয়, চেতনা উৎপন্ন অয়, প্রজ্ঞা উৎপন্ন অয়। বুদ্ধ দেখিয়ে পথ, জাঙাল হবো দে, হবঙ্গে। বুদ্ধ দেখিয়ে জাঙাল হদ গম লাগে। ইদানিং হবার গেলে যে 19 জন বৌদ্ধ ভিক্ষু হাজার হাজার মাইল আঁটতো ন দেগো তুমি? সে সিদুকি অন্যান্য কত মানুষ আগে নে? আমার বুদ্ধিজম কি আগে নে? কত মানুষ শ্রদ্ধা, কত চিন্তা গরি চা। জীবনত ন দেইক্যা মানুষ আরু ফুরিনে, মাথা ফুরিনে, আত জোড় গরিনে সালাম দেদন, বন্দনা দেদন। দেখো, কি জিনিস বুদ্ধের গুণ। অয় নে ন? এই যাক, সেদ্দুর ন যে, মুই হবা চাঙত্তে, এতক জন জন্ম অলো মরলো বুদ্ধ দুক্কে নয়। সিবা মানে হলে হলং। ছউয়া স্বর্গ আগে। ছউয়া স্বর্গ আগে। চতুর্মহারাজিক তাবতিংসা যাম তুষিত নিম্মানরতি। তো বুদ্ধ দুক্কে এখনো দেবতা আগে? আমার বুদ্ধ অইয়ে দে হি সম্যক সম্বুদ্ধ। হ্যাঁ, বিশুদ্ধ বুদ্ধ, বিশুদ্ধ দেবতা, এক ধরনর বিশুদ্ধ দেবতা। তা দেবতা, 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 শক্র ইন্দ্ররাজ ন আগে নি, দেবপুত্র মা ন আগে নি? এই সৌয়া স্বর্গর মধ্যে যারা দান শীল ভাবনা ন থাইলে স্বর্গ যাই ফারে নি? স্বর্গর মধ্যে যতজন উৎপন্ন অইয়ে দেব দেবী বেক্কুন পুণ্যবান পুণ্যবতী ন নি? হবার গেলে এক কথায় দিব্য সুখে সুখী। দেব দেবতারা হি দিব্য সুখে সুখী। নিছিরে স্বর্গ। অনে না, বুদ্ধ দুঃখে অয়, বুদ্ধ তুলনা অয়। এই এক্কান। যাক, সৌয়া স্বর্গ গেল, মনুষ্য লোকে গেল। মনুষ্য লোকে গেল। ব্রহ্মলোক। হওয়া লোক? 20ইয়ান ব্রহ্মলোক আগে। 16ওয়া রূপ ব্রহ্মলোক আগে। যত ব্রহ্মা আগে, বুদ্ধ দুঃখে হনো ব্রহ্মা আগে? তাহলে বুদ্ধ দেবতাত্তুনও অনুত্তর। অনে না কও? দেবতাত্তুনও বুদ্ধ উত্তম, ব্রহ্মাত্তুনও উত্তম, মনুষ্যত্তুনও উত্তম। হিত্তে উত্তম? বেক ফরান বলানত্তুন লোভ দ্বেষ মোহ আগে। বুদ্ধত্তুন লোভ দ্বেষ মোহ নেই। এবার বুঝিলে? অনুত্তর শব্দ অর্থ বুঝিলে? হ্যাঁ? অনুত্তর শব্দর অর্থ বুদ্ধ লয় কেউ তুলনা নয়। মনুষ্য লোকে যদং মনুষ্য মরি গেলাগই উগ্গো নয়, ভবিষ্যতে অব নি? এক্কো গুরি অব দে। সিবে হন্না? আর্য মিত্র বুদ্ধ। তাও সম্যক সম্বুদ্ধ। অনে না কও? এই। তাহলে আর কেউ অব? এর ভিতরে কেউ যদি অয় দে অয়, কেউ বিচার ন গরি, ন পাইছে। ন বুঝিলি? এদুক্কে যদি ধর্ম হতা ন জানে দে অয়, ও, ইবা বলে ছোট বুদ্ধ, ইবা বড় বুদ্ধ, ইবা মাঝারি বুদ্ধ, ইবা সত্য বুদ্ধ, ইবা মিথ্যা বুদ্ধ, হদক উৎপন্ন অ ফারে। অয় না নয়? আর যে দলে দালে এক্কা ধর্ম হতা শুনো দে, ডিস্টার্ব অব নি হনো? সেই ডিস্টার্ব ন অ ফারা। হ্যাঁ, তাহলে গম লাগে না ন লাগে? তাহলে হি, এই যে অনুত্তর বুদ্ধ দুঃখে নাই। আজিয়া দিনর মধ্যে ইউটিউবত, ফেসবুকত বুদ্ধ নাঙে হদক দইল্যে মাইনষে হতা হয় না ন হয়? তে তুমি ফাইচ্চা নি? এই জ্ঞান যদি ন থাকে, হয়তো অনি খবসি ফাইচ্চে ফারে, অনে নয়? ন ফাইচ্চে বা, ননি? তাহলে ইচ্ছা হই দিলুম গিয়া, হনো ফাইচ্চে বার নাই, বিশ্বাস গরিবার নাই, অনে নয়? তাহলে অনুত্তর পুরুষ, অনুত্তর পুরুষ। হ্যাঁ, আর উগ্গো আছে, দম্য হয় দে। হ্যাঁ, অনুত্তর পুরুষ, দম্য পুরুষ, সারথি। অনুত্তর অইদে তার দুঃখে নাই, পুরুষ অইদে তার দুঃখে পুরুষ নাই। দম্য অইদে তে নিজরে দমিত গরি ফেলে। সারথি মানি ফথ দেগাইয়া। সারথি মানি কি? চালক, ড্রাইভার আয়। আমি হব দে ফথ দেগাইয়ে, পথের দিশা। অর্থাৎ দুঃখ মুক্তির পথ দেগাইয়ে। বুদ্ধ অইদে পথ দেগায়। অনে নয়? তে তুমি বন্দনা গরিবা দেখি, যদিও বা পিতল বুদ্ধ, যে বুদ্ধ হোক না কেন, জীবিত বুদ্ধরে স্মরণ গরিবা। কোন বুদ্ধরে স্মরণ গরিবা? ও বুদ্ধ বাঁচি থাকতে 45 বছর, হ্যাঁ? গাছর তলে, বোধি গাছর তলে বুদ্ধ তো জ্ঞান লাভ গইয়ে, 45 বছর অক্লান্ত পরিশ্রম গইয়ে, দেব ব্রহ্মা মনুষ্যগণর মধ্যে তে চতুরার্য সত্য ধর্ম দেশনা দান দিয়ে, ন বুঝিলা নি? সেই জীবিত বুদ্ধরে স্মরণ গরং। এই সেদিকে বন্দনা গরিবে। তাহলে পুণ্য হব না ন হব? এই সিনে জীবিত বুদ্ধরে স্মরণ গরে। বুঝিলে নি? যদিও বা আমার মূর্তি বুদ্ধরে সালাম গরে, বন্দনা গরে দে হয়। জীবিত বুদ্ধরে স্মরণ গইনে বন্দনা গরিবা। এক্কেরে 100-100 পুণ্য। বুঝিলে? তাহলে এখান অর্থ অইয়ে বুদ্ধ নগরীর মধ্যে এক্কো গুণ কি? অনুত্তর তার দুঃখে নেই। পুরুষ, অনুত্তর পুরুষ তার দুঃখে নেই। দাম্মা মানে দমিত। মাইনষরে দমন গরি ফারে। আঙ্গুলিমালরে কেউ দমন গরি ফারে? বুদ্ধ ফাইজ্জে নে ন ফারে? নাগরাজরে কেউ ফারে? বুদ্ধ ফাইজ্জে নে ন ফারে? নালাগিরিরে কেউ ফারে? বুদ্ধ ফাইজ্জে নে ন ফারে? ফাইজ্জে নালাগিরি। ইদুক্কিয়া জয়মঙ্গল অট্টগাথা আগে নে নেই? আস্তুয়া জয়মঙ্গল। ন বুঝিলে নি? হদক ইতারা অইয়ে দে অদম্য। আলবক যক্ষ আগে নে নেই? আলবক যক্ষরে হিয়ো ফারে? বুদ্ধরে ফর্যন্ত প্রতিদ্বন্দ্বী দেদন দে। ননি? তো বুদ্ধ মৈত্রী গুণে তারা বেক্কুন বুদ্ধরে মানি লইয়ে। মৈত্রী গুণে মানি লইয়ে। অনে নয়? এই হদে, ইবার হদে দমন। নিজ মন চিত্তরে দমন গইজ্জে, মাইনষরে দমন গরি ফারে। আঙ্গুলিমাল দুক্কে অদম্য নরহত্যাকারী বুদ্ধ। এই তুমি স্থির না অস্থির? মুই তো স্থির। তুই স্থির না অস্থির? অস্থির। সিয়েনে দে তুই মরে লাগ ন ফাই দে, ধুমক দিয়েনে। অনে ন তো? হিতে বলে মত্তুন তৃষ্ণা নেই, লোভ দ্বেষ মোহ নাই, সেইতে মুই স্থির অই গিয়ি গই। হিতে স্থির? মুই আর পুনর্জন্ম ন লম। তুই তো আরো জন্ম লবি। এই যে নরহত্যা গইজ্জো, সাংঘাতিক ফাপ অইয়ে। অনে নয়, থামি যা, এক্কেরে তলোয়ার ফেলে দিয়ে নে নয়। অনে ন ক, বুদ্ধ হদা দিয়েনে, অস্ত্র ন লাগে, মৈত্রী গুণে আঙ্গুলিমাল দমিত অইয়ে। তা আঙ্গুলিমালরে কি ফথ দেখাইলো? আঙ্গুলিমাল, ইয়েন যদি সহ্য ন গরে দে অয়, ভবিষ্যতত যদি এই কর্ম বিপাক যদি এজে দে অয়, অপরাপর, ননি, ভালুক দুখ ফাইবে, তুই সহ্য গরি ল। হে আঙ্গুলিমাল, ভিক্ষু অইনে অই, বুদ্ধর শিক্ষা লইনে ফথ দেখাইয়ে, সর্বতৃষ্ণা ক্ষয় অইনে আঙ্গুলিমাল অরহত্ব প্রাপ্ত অইয়ে। অনে ন ক? এই বুদ্ধ হিতে উৎপন্ন অইয়ে, এক্কো হতা হলো। বুদ্ধ ই উৎপন্ন অইয়ে হিতত্তে। অনে নয়? কার কার হিত অইয়ে হলে, সারিপুত্র হিত অইয়ে নে নয়, মোগলায়ন তো অইয়ে নে নয়, ইবা অইলো অগ্রশ্রাবক, কৌণ্ডন্য অইয়ে নে নয়, বপ্প, ভদীয়, মহানাম, অশ্বজী, পঞ্চবর্গীয় তো হিত অইয়ে নে নয়, সুখ অইয়ে নে নয়, এই যে হিত সুখ অইয়ে। অনে নয়? হিত সুখ অইয়ে তো। তে আমার তো বেক্কুনে হিত সুখ অইয়ে নে নয়? এই আমার তো বেক্কুনে পুণ্য ফেবা, দান শীল ভাবনা পুণ্য ফেবা, সদ্গতি অবা, নির্বাণ যেবার, কোনো এক জন্মর মধ্যে জ্ঞান লাভ গরিবার, হিত সুখ অইয়ে নে নয়? পুণ্য জমা অইয়ে নে নয়? ইয়ে ন অয় দে। বুদ্ধ উৎপন্ন অয় হিতত্তে, ধর্ম উৎপন্ন অয় সুখত্তে, জ্ঞান লাভ গরিলে সুখ ফাইবা নে ন ফাইবা? তে এক্কেনে তোমার তো সুখ আগে নে মনর মধ্যে? বানা দুখ। তারপরে এই সমস্যা, ওই সমস্যা, এই সমস্যা, ওতে বানা। ও, টেনশন করতে করতে হাই প্রেশার অইয়্যে করে দেখো। অনে নয়? নেগত্তে, মুগত্তে, ঝিয়ত্তে, লেহাপড়াইতে, অসুখ বিসুখ অইতে, ঘর বানাবাইতে, ব্যবসা গরিবাইতে, কত টেনশন নয় নি? অনে নয়? এক্কেনে সুখ নে দুখ, দুখ, দুখ। অনে নয়? যক্কে জ্ঞান লাভ গরিবো, এই দুঃখান এক্কানও ন থাইবো। অনে নয়? এতলা হইতে বুদ্ধ উৎপন্ন অয় হিতত্তে, কত হাজার হাজার মানুষ হিত অইয়ে নে নয়, সুখ অইয়ে নে নয়, মঙ্গল অইয়ে নে নয়, অনে নয়? এক্কেনে তার ধর্মর ভিক্ষু সংঘ দায়ক উভয়ে মিলিয়েনে তার ধর্মরে পালন গরে না ন গরে? ধরি রাখি গই সদ্ধর্মরে, অনে নয়? এ কিয়ন বানাইলা? এই যে কতখান পুণ্য খেত বানাইলা তুমি, অনে নয়? পুণ্য খেত বানাইলা না নয়? দায়করে বানাইয়েনে ভিক্ষু সংঘ থাইয়েনে যে কত মানুষ পুণ্য জমা থদন। অনে ন গো? এই সেনে বুদ্ধ উৎপন্ন অয় হিতত্তে, ধর্ম উৎপন্ন অয় ক্লেশ কলুষ মুক্ত সুখত্তে, সংঘ সে ধর্মরে ধরি রাখি। এক্কেনে সেকেন্ড স্টেপত হতা হবঙ্গে। বুদ্ধ হক্কে হক্কে উৎপন্ন অয়? ফ্যান মারিলে। বুদ্ধ হক্কে হক্কে উৎপন্ন অয়? বুঝিলে? বুদ্ধ 28 জন। বুদ্ধ হজন? 28 জন। মুই গুনি দেখি দে। ফইল্যা 28 জনর মধ্যে ফইল্যা তান্নাঙ্কারা, মেধাঙ্কারা, সরণাঙ্কারা, দীপাঙ্কারা। কল্প আগে দে ফাঁচ বাবইতে দে। তুমিও এই দেশনা লাইভ দে তো লোড গরি রাখিবে। সিয়ানে হিনকা জানানা দরকার। মুই দেশনা দঙ বইলে মিলেছে রে। মুই তো আন্দাজে ন দং দে। মুই আগে হইতে খুব দোলে পারফেক্ট গরি শিখি এনে তোমারে দেশনা দং দে। সিয়ান অইয়ে দে কি, বদ সারো কল্প বুদ্ধ একজন। মন্দ কল্প হালে দুইজন। সারো মন্দ কল্প হালে তিনজন। বড় কল্প হালে চাইরজন। ভদ্র কল্প হালে ফাঁইচজন। হিত্তে ভদ্র কল্প হয়? একজন অইলে একজন পুণ্য ফাইবো দে। সে বুদ্ধ নির্বাণ গইল্লে নেই। দুইজন অইলে দুইজন, তিনজন অইলে তিনজন, চাইরজন অইলে চাইরজন। সে বুদ্ধ হুন নির্বাণ গেলে নেই। মানে, তারপরে হি জগতর মধ্যে এক্কান নিয়ম আগে, ফাঁইচজন বুদ্ধত্তুন ছজন বুদ্ধ ন অয় দে। ভদ্র শব্দর অর্থ পুণ্য, অর্থাৎ মঙ্গল। দে, বেশি মঙ্গল। তার মানে ছয়জন বুদ্ধ ন অইবো, সর্বোচ্চ ফাঁইচজন বুদ্ধ উৎপন্ন অইবো। সর্বোচ্চ ফাঁইচজন বুদ্ধ উৎপন্ন ভদ্র, ভদ্র মানে পুণ্যকল্প। ভদ্রকল্প মানে পুণ্যকল্প, অর্থাৎ বেশি পুণ্যকল্প। মানে, তই ফাঁইচজন বুদ্ধ অইলে বেশি ফাত্তে না নে? ফরান বলা বেশি দান শীল ভাবনা পুণ্য জমা থইবার সুযোগ ফাত্তে না নে? ইবারে হয় দে ভদ্র শব্দর অর্থ বেশি, অর্থাৎ ভদ্র শব্দর অর্থ মঙ্গল, অর্থাৎ বেশি মঙ্গল এ কল্প। মানে মঙ্গলজনক কল্প, ভদ্র কল্প। মানে ফাঁইচজন বুদ্ধ। দে, এবার Taṇhaṅkara, Medhaṅkara, Saraṇaṅkara, Dīpaṅkara, চাইরজন কল্প, চাইরজন বুদ্ধ উৎপন্ন কল্প, ভদ্র কল্প। তিনজন বুদ্ধ লাগত ন ফাই। Taṇhaṅkara, Medhaṅkara, Saraṇaṅkara, আমার গৌতম বুদ্ধ লাগত ন ফাই। শেষদি দীপঙ্কর বুদ্ধ লাগত ফাই দে, সেক্কে নগরর নাম, রাজধানীর নাম অমরাবতী। কিয়ঙর নাম সুদর্শন। কিয়ঙর নাম কি? সুদর্শন। হতকজন যদি হয় অরহত, 500 জন ধরো। কতজন? 500 জন অরহত। দে, এই যে বৈশাখী পূর্ণিমা। তই বৈশাখী পূর্ণিমা কি গরিবো? এই রাজধানী রম্যবতী নগরত মধ্যে দে, অমরাবতী দেশ, রম্যবতী নগর রাজধানী। তই সিধু হি পিণ্ডচরণ এবার লাইন ধরি। তই হি গত্তন, আগে হইতে প্রস্তুতি ন চলে না? হয়তো বুদ্ধ হিল্লে পূর্ণিমা পিণ্ডচরণ এবাক তারা। রাস্তাঘাট পরিষ্কার পরিচ্ছন্ন হইতে শুরু করে, বুদ্ধ এবার হইলে কি অবস্থা তারা। মনর ভিতরে শ্রদ্ধা উৎপন্ন, নয়নি? যেমন কোনো ভিক্ষু সংঘ আইলে তোমাত্তুন সিদিক্কে তো রাস্তার ধারে ধারে, দুই ধারে, নয়নি? এক্কেরে দোল, এক সময় এই রাস্তার মধ্যে পিণ্ডচরণ গইত্তো। এক্কেরে হদং মানুষ শ্রদ্ধা উৎপন্ন অইয়ে, নয়নি? এই সিদিক্কে বুদ্ধ মানে কি? আমি তো নগণ্য। বুদ্ধ মানে কি? অনি? তে সিদিক্কে প্রস্তুতি চলে। সে পূর্ণিমা দিন আমার সিদ্ধার্থ গৌতম বোধিসত্ত্ব তার নাম এলো দে কি? সুমেধ তাপস। কি তাপস? তাপস অর্থ ঋষি, মুনি। সুমেধ মানে সুমেধ অয়। সুমেধ, সুমেধ। সুমেধা, সুমেধ। নয়নি? তে হবার গেলে তে সাত পুরুষর ধন ত্যাগ গরিনে গৃহ ত্যাগ গইজ্জে দে। দান দুই রকম আগে। ক রকম আগে? দান, ত্যাগ, পরিত্যাগ। দিছে। ইয়ানর মধ্যে cāga, paricāga, পালি ভাষা। ত্যাগ, পরিত্যাগ। ত্যাগ অপর নাম দান। ত্যাগ, পরিত্যাগ। তুমি এক্কেনে দান গরো, পরিত্যাগ ন গরো তুমি। যে তোমারে যদি হয়, ইয়ত পরিত্যাগ গরে দে হজন আগে হলে কেউ নেই। বুঝিলে নি? কিন্তু দান গরে দে মাইনষে, ত্যাগ গরে দে মানুষ আগে নে, বেক্কুন। তা ত্যাগ পরিত্যাগর মধ্যে পার্থক্য কি? ত্যাগ অইয়ে দে সীমাবদ্ধ। ভান্তে, আমি রুয়া মানুষ বেক্কুন মিলিনে ইচ্ছা অনুষ্ঠান গরিবো। যে যা ফারে দিবো। মানে নয়? সিবা ত্যাগ। অত্য পরিষ্কার দিবো, বুদ্ধ মূর্তি দিবো, আগরবাতি দিবো, কিয়ং দান গরিবো এমনকি। মানে নে, লাখ লাখ টিঁয়া, কোটি কোটি টিঁয়া দান গরিবো। ধরো না, সিয়ান ত্যাগ। সীমাবদ্ধ, এক্কান নির্দিষ্ট। এদ্দুর ফারি আমি। মানে নয়? তা কেউ ন ফারে দে। এই সে সুমেধ তাপস কি গইজ্জে? আগে তো দান দিতো সেদিকে। অর্থাৎ ইবা মুই হেম, ইবা মাইনষরে দান গরিম। তে নিজর লইয়ো রাগে দে। একদিন ঢুল ফিটিয়েনে ঘোষণা গরি দিল দে। হ্যাঁ, ঘোষণা গইল্যে দে, মোর ঘরত যদক দরজা আগে, যদক ধন সম্পদ আগে। তুমি যা যা লাগে নে যগই, মুই ঝাড়ত গেলুম গই। এক্কেনে দান দিলে তো তোমাত্তু তালা মারি রাগে, নয় নি? তই যে সময় তাপস হদ্দে বেক্কুন দিলুম গই, যাত্তু যিবা লাগে লগই। তে ঝাড়ত গিয়ে। ইবারে হয় দে পরিত্যাগ। ইবা কি ত্যাগ? পরিত্যাগ। क्या थी क्या? বুঝিলে নি? তই ত্যাগ পরিত্যাগ বুঝিলে তো এবার? ত্যাগ অইয়ে দে যা দান গরিব, সীমাবদ্ধ, সীমিত অয়। আর পরিত্যাগ মানে নিজর লাই ন রাগে, যা নে যগই, দরজা খুলি দিল, আর ঢুল ফিদে ফিদে। তে তুমি কেনে খালি ঢুল ফিদেছ? তো এবারে পরিষ্কার গরি বুঝিলা নয় নি? সিবা যেতে ন ফারে, বোধিসত্ত্বরা ফারে দে। কারা ফারে দে? বোধিসত্ত্ব, যারা ভবিষ্যতে বুদ্ধ উৎপন্ন অইবো। এক্কেনে যদি হয়, সেক্কে সুমেধ তাপস আমলত যে পরিত্যাগ গরলো, এক্কেনে সিদ্ধার্থ গৌতম আমলত আইয়েনে কি ভোগ গইয়্যে রে? রাজপ্রাসাদ এলা না ন এলা? রাজপ্রাসাদ হবো? তিন্ন। রম্য, শুভ, সুরম্য। গরম হালে, বর্ষা হালে, শীতকালে। তিন্ন প্রাসাদ। তে ভোগ গইয়্যে তে। চাইরুয়া নিধি ধন। চাইরুয়া কি? নিধি ধন, নিধি ধন অর্থ মানে বুঝো। তুমি তো এক্কেনে চাকরি গরা ফরে। বেতন, মাস টিয়া, মাস ফুরাইলে বেতন লই। নইলে দিন টিয়া হাম গরিনে ভাত ফানি লই। অনে ন? সিন কি ধন সম্পদ হয় নি সিন? ইচ্ছে ন গইল্যে ইচ্ছে হেই ন ফায়। সেই সিদ্ধার্থ সিদিক্যা ন, নিধি মানে যা লাগে তা। যা লাগে, ইবা হদ্দে উগ্গা নিধি আগে দে শঙ্খ নিধি। বা, 4 যোজন বলে বলে, কম বা। সেত্তুন যাইনে বলে, ও তেল দে, চইল দে, কাপড় দে, যা যিবা লাগে সিবা দে হলে, ফুরুত ফুরুত নিকলিবো দে। ইবারে নিধি হয়। ইবারে কি? অতীত জন্ম জন্মান্তরে চাইর অসংখ্য 1 লক্ষ কল্পকাল পর্যন্ত গারে রাইক্যে দে। কি গারে রাইক্যে দে? ধন গাইজ্জে দে নাকি পুণ্য গারে রাইক্যে দে? 550 জন্ম জাতক পর্যন্ত ধন গারে রাইক্যে দে। সিবা নিকলেত্তে। অর্থাৎ চক্রবর্তী রাজা অলে দেশবাসীরে কি গরিবো? রক্ষা গরিবাত্তে। দুর্ভিক্ষ অলে, অসুখ বিসুখ অলে, এক্কেরে প্রজাগণ হনো দুগত ন ফরে ফারা ধন দিবো দে। মণ্ডপ বানাইনে, উগ্গা মেন্ডেপ বানাইবো। আমি হইতে মেন্ডেপ, তুমিও মেন্ডেপ ন হঅ নি? মণ্ডপ আই। হ্যাঁ, দানর খোলা আই। চারগো দরজা গরিবো। অফুরন্ত দান দিবো দে। এই সে ধন দিবো দে। তেল লাগিলে ল, চইল লাগিলে ল, কাপড় লাগিলে ল, প্রজাত্তুন যা লাগে ল যা। এদিক্যা রাজা উৎপন্ন অইবো দে। ধার্মিক রাজা আই। কি রাজা? ধার্মিক রাজা। ধার্মিক রাজা তো হনো ধন অভাব আগে নে? নেই। তই সেই ধন হত্তুন এবো? মাড়ির তলেত্তু উডিবো দে। তই এই অতীত জন্ম যদি জন্ম জন্ম গারে ন রাখে, সিন উডিবো নে? ন উডিবো। তই বেক্কুন ত্যাগ গরলো। সেই জন্মত এই সুমেধ তাপস সাত পুরুষর ধন ত্যাগ গরলো। তই ইহ জীবনেও চারগো নিধি, মুখ, ফোয়া, বাক, রাজ্য, বেক ত্যাগ ন গরিলো? তে পরিত্যাগ গরলো নে ন গরলো? তই সেক্কে পরিত্যাগ গরলে এক্কেনে কি হবো? নিষ্ক্রমণ হবো। অভিনিষ্ক্রমণ। যেতক দিন পর্যন্ত মুই সম্যক সম্বুদ্ধ জ্ঞান লাভ ন গরিবো, সেতক দিন পর্যন্ত মুই আর কপিলবস্তু ফিরি ন আইয়ুম। সাধুবাদ দঅ না। তো বুদ্ধ অইয়ে নে না গেল? ন অবার আগে গেল নি? অত্তে অত্তে বলে ধ্যান যেক্কে বলে শারীরিক দুখ দিয়েনে যেক্কে বলে কিচ্ছু সাধন গরতন দে। ন হে বলে বলে, এক পলে হে, দুই পলে ন হে, একদিন হে, দুই দিন ন হে, সেদিক্যা গরি যেক্কে দুখ গরিনে বলে, বুদ্ধত্ব জ্ঞান লাভর উদ্দেশ্যে বলে সে ধ্যান গরে, দুখ গরিনে কিচ্ছু সাধন গরতন দে। অত্তে অত্তে বলে পিণ্ডচরণ গেলে গরিব মাইনষর ঘর বলে। সে মানে যক্কে সিদ্ধার্থ রাজকুমার এলাক, যুবরাজ এলো, সক্কে তো মানে 100 তুন ন অলে, 100 সন ন অলে তো তরকারি ন অলে তো মাত ভাত ন হে। এক্কেনে সি গরিব মাইনষর ঘরর মধ্যে যা ফায় তা দে, সিন দেখিলে বলে বমি এজে। তখন হত্তে বলে কি, হে সিদ্ধার্থ, তুই কি এক্কেরে লাবা লাবা গম গম হানা পিনা তুকাইবেল্লাই নিকলি আইস্যো দে নে, হ্যাঁ? দে, বরা। হত্তে বলে, এবারে না বরা দে, হদে, বুঝ নইলে জ্ঞান লাভ গরি ন ফারিবো। এক্কেরে যখন বোয়াই দিল বলে, সকে গরে গরে অগলা গরে দে। হে ন ঢুকি দে ভিতরে। সেত্তমান ফইয্যন্ত তে ধ্যান গত্তন দে। কঠোর সাধনা গইজ্জে দে। হে চাইয়ে বলে, হে চাইয়ে বলে অগলে ফরে। অত কি অইলো, রাজপুত্র যুবরাজর খানা, হরে আর গরিবর খানা। অনে ন কো। তা নিজেরে আরো শাসন গরে তে। এক্কেনে তুই রাজপুত্র নয় তো। তুই এক্কেনে সন্ন্যাসী, সন্ন্যাসী। হেলো, হেইয়ে পরে ইয়ে অগলে কইয়ে। অনে ন হ। তাই সিনে হতক দুখ গইজ্জে সাথে। মাইনষে জ্ঞান ফাইবার লাই, মাইনষরে ফথ দেখাইবাত্তে, অনে ন হ। এই সিদিক্কা। তাহলে পরিত্যাগ কি জিনিস বুঝিলে? ঢোল ফিরে ফিরে এনে যগো লই যা। কিতে লই যা হলো? কিতে হইতে জায়গা? এদে, সে ওই সময় তারপর সাত পুরুষর ধন, মাইনষরে দিবলে ঢোল ফিরে এনে। কিতে হদে? সর্বজ্ঞতা জ্ঞান লাভ গরিবাত্তে। কি লাভ গরিবাত্তে? সর্বজ্ঞতা মানে কি? পৃথিবীর মধ্যে অজানা কিছু ন থাইবো। অজানা কিছু ন থাইবো। সে জ্ঞান লাভ গরিবাত্তে। বাহ, দান দিল দে। তা তুমিও যেক্কে দান দিবা, যেদ্দুর ফারে, অনে নয়? অরহত্ত মার্গফল লাভ গরিবাত্তে, আসক্তি ক্ষয় অইবাত্তে। আবার নাং ন তুকাইয়ো, ভান্তে, ইবা মর নাঙে দিয়েছি। মুই এডে মর নাঙানে থইয়ি নি, লেক্কি নি। তে খাতা এক্কানা উল্লে চা দে। ওই ইয়ে। দান দে খাতা উল্লে। তারা কি খাতা উল্লেখ গইজ্জে? মনর খাতা আসল খাতা। অনে নয়? মনর খাতা, পুণ্যর খাতা, শীলের খাতা, ধ্যানের খাতা, জ্ঞানের খাতা, আবার ওই নিয়ে যায় না হাজিরার খাতা তো। আচ্ছা, তুমি বুঝি ফারা গরি হমতে যায়। তাহলে গিয়ে সা, জন্ম জন্মান্তরে তার উপনিশ্রয় কর্ম হয় দে ইবারে। অর্থাৎ তুই যিয়ন গরিবা, তোর সাবা। মানে গম গরিলেও গম সাবা, বজং গরিলেও বজং সাবা। মানে নয়? এতক যে জন্ম জন্মান্তরে পুণ্য গরলা, সে পুণ্য হুদু থায়? উগ্গা হতা ন। বুঝো না হদে, ব্রেনত থায়। যেমন মাইনষে টেঁয়া পয়সা ব্যাংকত রাখে নে। বুঝো না হদে, মনত থায়। এদিকে হয়, নয় নি? যে হুদু থায়, হনো মিক্কে ন থায়। প্রবাহমান থায় দে। এক্কেনে ইচ্ছে জমা গরলা, দান শীল ভাবনা পুণ্য, অনে নয়? গ্রহীতা, দাতা, দানর উপকরণ, শীল ফালিনে, চিত্ত বিশুদ্ধ, নিবরণ মুক্ত, এক মনে একা চিত্তে। উদয় বিলোপ অনিত্য দুঃখ অনাত্ম প্রজ্ঞা মনে যখন দান গরি দি, সে চিত্ত প্রবাহে থাইবো। তো এহন যদি হৃদ বস্তু মধ্যে থায় হলে, মানুষ মরিলে হৃদ বস্তু থাইবো নি? ব্রেন থায় হলে মানুষ মরিলে পুড়ি ফেলাইলে ব্রেন থায় নি? সে মন হুদু থাইবো? বীথি হদে ইবারে। কর্ম, কর্ম নিমিত্ত, চুতি, প্রতিসন্ধি, ভবাঙ্গ, প্রবর্তন। মন হনো মিক্কে ন থায়, বেরে বেরে থায়। পুণ্যও তার লগে থাইবো। উজু হতা। হয় না নয়? তা কার লগে থাইবো পুণ্য? দান শীল ভাবনা, পুণ্যর হেতু, যিয়ত মন যিয়ত যায়, সিয়ত থাইবো। পুণ্যবান, পুণ্য মন। যিয়ত জন্ম অয়, অভাব নেই। পাইচ্চে নে? তুমি পাইচ্চে নে? ন পাইচ্চে? বিচার গই নে? আর যুক্তি তো একেবারে খোলামেলা হই দিল। বাছি ন থাই ফারা। এতালে ধর্ম দেশনা শুনিলে মানে মনর সন্দেহ দূর অয়। একমাত্র। মানে, দেশনা শুনিলে কি ন বুঝে দে, ন বুঝে। বুঝনার কারণে মনর ভিতরে কোনো আটকে ন থায়। এক্কেবারে মনান পরিষ্কার। সে মনান পরিষ্কার অইলে সম্যক দৃষ্টি উৎপন্ন। সেই সম্যক দৃষ্টি জ্ঞান উৎপন্ন অইলে মনর সুখ উৎপন্ন। আহ! ইচ্চে ধর্ম দেশনা শুনিনে যদে বদে গম লাগিল দে, হই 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 দে, কমে 7 দিন হইয়ে তুমি। এই দেশনানে হনে বাজারর মধ্যে, দোকানর মধ্যে বই বই ভান্তে হি দেশনা দিছিল দে, 7 দিন আলোচনা গরিবা। অনে নয়? এতলা হইতে গম অইলেও 7 দিন, বদনাম অইলেও 7 দিন। 7 দিন বলে। অনে নয়? তে 7 দিন সাতে 14 দিন। অনে নয়? তারপরে আরেকটা সাবজেক্ট এবো, সিবে তলেদি পড়ি যাইবো। তে কিন্তু হেতু থই যাইবো। সেই 7 দিন নয়, নির্বাণ পর্যন্ত। মনোপ্রবাহে, নয় নি? তাহলে হবার সাঙাতে হি, এই যে বুদ্ধ উৎপন্ন অইয়ে এতক্কানি হতা, দোল দোল হতা, কেউ হই দি ন পারে। সত্য হতা নি, হই দি ন পারে দে। যাক, 28 জন বুদ্ধর মধ্যে এই দীপঙ্কর বুদ্ধ সেক্কে সুমেধ তাপস ত্যাগ গরিনে অষ্ট সমাপত্তি পঞ্চ অভিজ্ঞা লাভী। পঞ্চ অইদে ফাইচ্চো, অভিজ্ঞা মানে যাত্তুন তাত্তুন জ্ঞান নাই, সাধারণ জ্ঞান নয়। ইবা অইদে এক্সট্রা অর্ডিনারি, হবার গেলে আধ্যাত্মিক স্পিরিচুয়াল নলেজ হয় দে ইবারে। ইবা কি? ঋদ্ধিবিদ জ্ঞান, যেতে ঋদ্ধি দেখাই ন পারে, তারা পারে, আকাশে উড়ি যাই পারে। ফেগও নয়, ফাক্কুর নয়, এনে উড়ি যাইবো। সেক্কে মানুষরে উড়ি দেখাই দে ঋষি। আকাশে উড়ি যাতো, এই সুমেধ তাপস এলো সেদিকে। আকাশে উড়ি যাই পারে, ফানি আঁডি যাই পারে, মাটির ভিতরে তো যাই পারে, এক। আরো আগেদে মানে এক বহু, বহু এক। নিজরে বা একজন নয় নি, হাজার জন বানাই ফেলায়। এখানে ভিডিওর মধ্যে বানাই দিয়ে আছে দিকে। না বলে একজন বহুজন কপি গরি ফেলায়। বহুজন একজন। ডাঙর গরি হিয়ে। ফিরে দুঃখী। এদিকে সাজি পারে। ইবারে হয় দে ঋদ্ধিবিদ জ্ঞান। আর একটা দিব্য চক্ষু জ্ঞান। গোডা দুনিয়া দেখে। সে দিব্য চক্ষু জ্ঞান লই অতীত কোন জন্ম কি এলা এলো, 40,000 কল্প পর্যন্ত ফিরি আই পারে দে বলে। মা হন্না, বাবা হন্না, হন রুয়া মানুষ, কোন গোষ্ঠী, হুয়ত জন্ম অইয়ে, হি হি জন্ম অইয়ে, বেক্কুন পূর্ব স্মৃতি। দিব্য চক্ষুর এক ধরনর পূর্ব নিবাস জ্ঞান দুক্কে দে, খবর পাই দে, গোডা দেখে দে, টেলিভিশন পর্দা দুক্কে দেখে দে। যেমন হনো মিক্কে তুমি অতীতর মধ্যে হনো এক্কান জিনিস দেখি, কয়েক বছর পরে আরো মনে উডে, যে দেখে দুক্কে ন লাগে। সিবে উগ্গা স্মৃতি তো। অতীত স্মৃতি, ধর্ম আলম্বন, অতীত স্মৃতি তো ইউন। অনে ন? দেখে 40,000 কল্প পর্যন্ত ফিরি পারে। ইবা অইল দিব্য চক্ষু জ্ঞান। 31টি লোকভূমি দেব ব্রহ্মা হি গরন। মানে, ইবা অইল ভিডিও কল দিকে। এক ধরনর বর্তমান। দেখে গো, তোমার তো কল টিং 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 মেসেঞ্জার তোয়া পরে। তার তো তোয়া ন পরে, অটো মেসেঞ্জার। অনলাইনত আরো। ন বুঝলি? আরো উগ্গা জ্ঞান আগে। দিব্য শ্রোত জ্ঞান। কি শ্রোত জ্ঞান? ও, দূরে দূরে। আমি তো, তুমি দিনের বেলা উনিছ, রেতের বেলা উনিছ। রেতের বেলা বহুত দূরে শব্দ শোনা যায়। দিনের বেলা শোনা না যায়। হিতে বলে শব্দ সংঘর্ষর কারণে ইয়ো এ ন পারে। বিস্ফোরণ ঘটে আকাশত। ন বুঝলে নি? শূন্যত মধ্যে। তাই সিনে যারা ধ্যান বজে, যারা দিব্য শ্রোত জ্ঞান লাভ গইজ্জে, ওই দূর দূর অন্য গ্রহ মধ্যে হি হি অদন, সিন র পর্যন্ত বুরু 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 হি হতা হি আলাপ গরতন শোনা যায়। অর্থাৎ গোয়েন্দা রেকর্ডার মতো হয়। গোয়েন্দারা রেকর্ডটা বহুত দূরে বলে রেকর্ড করে তারা। এই সেদিকে দিব্য শ্রোত জ্ঞান দে। অডিও কলর দিকে আয় দে। এই সেদিকে তিন গেল। তারপরে হলো পরচিত্ত বিজানন জ্ঞান। তার মনান হুদু আগে? 3.5 হাত আগে নি? নাকি চুগে ঘুরে, হানে ঘুরে, নাকে ঘুরে, জিলে ঘুরে, হিয়ে ঘুরে, মনে ঘুরে? নাকি বাইরে ঘুরে, না ভিতরে ঘুরে? আর ভিতরে হুয়ত, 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 ভিতরে তো ভিতরে, ভিতরে তো ভিতরে। হন জাগার মধ্যে তার মনান হি গরতন? সিনে বুঝা হয় দে। হয় দে, হি ভাবত্তে, হয় দে। এদিকে, এদিকে ভাবত্তে নয় নে তুই? আর তুই হেনে হবর পেলা? এই এনে হয় দে পরচিত্ত বিজানন জ্ঞান। কার মন কি চিন্তা করে খবর পাই দে। হেতালে বুদ্ধ মুসঙ্গে ন যায় মাইনষে যারা পাপ করে। খবর পাই দিছি। বুঝলি? হয় দে খবর পাই দিছি, হয় দে বুদ্ধ মুসঙ্গে ন যায় পাপ গরিনে। তো এক্কেনে মানুষ সিদিকে গরন, যারা পাপ গরন। সে ভান্তে বা খবর পাই দিছি। লাইক গরি ফারা ন যিচ্ছি মুসঙ্গত। মানে ন গো। বুঝো না মুসঙ্গত, অথচ মুখ খবর ন পান বে। মৌসুমত ন আইলো। মুই হবর ফাই মনে গরে তো ন আইছি। হদ্দে তার মন মাঝে মনে হদ্দে হবর ফাইছি দিকে। আমি আসলে ন ফাইছি দিকে। ন বুঝিলি? আর ন ফাইলে ফাই বলে হেনে হব। অনে নয়, সিবা হলো পরচিত্ত বিজানন জ্ঞান। আর উগ্গা জ্ঞান আগে, জাতিস্মর জ্ঞান। জাতিস্মর মানে কি? এ মানুষ মরিয়েনে অমুক জাগা অইয়ে। হই দি ফারে দে। এই মানুষুন স্বর্গত্তুন আইচ্ছে দে। এদিক্কে হই ফারে দে। এই মানুষুন নরকত্তুন আইচ্ছে দে, প্রেতত্তুন আইচ্ছে দে। ন বুঝিলে নি? বুদ্ধ হবর ফায়। সিয়ান অতীতর সময় ইবা এদিক্কে এলো তো এক্কান। বুদ্ধ, হদ্দে মুই বুদ্ধরে প্রতিযোগিতা দেতে, প্রতিদ্বন্দ্বী। বুদ্ধ, মত্তু এদিক্কে এদিক্কে জ্ঞান আগে। হদ্দে মুইও হবর ফাং, মুই ফাইচ্চাং, তত্তু সে জ্ঞানানি আগে। তুই এক্কা ফরীক্ষা গরি চা না। হেজাইন্না গরি গরিবো। ফরীক্ষা আয়। দে তুই, মুই আঁর দিম তুই চাইবে। আর তুই আঁর দে মুই চাইম। তে এক্কুয়া আঁর আনিলো বুদ্ধ রীতি দি, হতা হতা বুদ্ধ কোনো কারণ, মানে কোনো এক্কার আঁর আনিলো। সে বুদ্ধ মানে, এ আঁরানি চা দে কা। ও, এ আঁর মালিক তো নরকত যাইয়ে। আর উগ্গা আনিলো, মানে আঁর, ইবা হুদু গেলো চা দে কা, স্বর্গত যাইয়ে। এক এক, অয় দে, অয় দে, অয় দে, বুদ্ধ অয় দে, অয় দে। তে আর উগ্গা আঁর আনিলো, হদ্দে ইবা হুদু যাইয়ে, ব্রহ্মলোক যাইয়ে। জাস্ট এক্সাম্পল, নয় নি? আর উগ্গা হুল, মাথা হুল আনিয়ে বুদ্ধ, দে চা। চাইয়ে ন দেখে, চাইয়ে ন দেখে। দে চা। এক্কেরে তন্ন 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 গরি চাইলো তে, নিখুঁত গরিনে দে, ন দেখে। ইবা হুয়ত জন্ম অইয়ে? ঠগি ন ফাঙত্তে হদ্দে, ঠগঙত্তে হদ্দে। ঠগি ন ফাঙত্তে, তে বউত জ্ঞান, অভিজ্ঞান আগে তো, তুই জানে। বুদ্ধ যিউন আছে, এক্কেরে সং সং, সে ব্যাপারে। ও ব্রাহ্মণ, ইবারে হুদু ঠগি ফাইবে, সিবা অরহত হুল। হার হুল? অরহত, অরহত। তৃষ্ণা ক্ষয় আর পুনর্জন্ম ন লয়। পুনর্জন্ম ন ললে 31টা লোক হুদু ফাইবে তুই। ও, সে জ্ঞান তো মত্তু নেই। বুঝিলে নি? সে জ্ঞানানি তো মত্তু নেই। তই আগে লতে হইয়ে দে। যে হই দি ন ফারে, তার শিষ্য অম। মুই যদি তোর প্রশ্ন উত্তর দি ন ফারি, তোর শিষ্য অম। তুই যদি মোর প্রশ্ন উত্তর দি ন ফারে, ঠগি ন ফারে, তইলে তুই মোর শিষ্য অবি। বুদ্ধ হদ্দে, অয়, অয়। মুই যদি তোর প্রশ্ন উত্তর দি ন ফারি, তোর শিষ্য অম। সম্মতি অইয়ে দিয়ে। শেষে মেশে বুদ্ধ, মুই তোর শিষ্য অম। কারণ তুই যা জ্ঞান আগে, অরহত হুল দিল। সে বিদ্যানি এক্কা শিখা না। যক্কে বিদ্যানি শিখাই দিল, বিদর্শন, নাম রূপ সংস্কার ধর্ম, উদয় বিলয়, অনিত্য দুঃখ অনাত্ম যক্কে হই দিল, তৃষ্ণা যখন ক্ষয় অইয়ে, তা বুঝিলে নি? বুদ্ধ শিষ্য অইয়ে। সিবা হলো পঞ্চ অভিজ্ঞান। হউয়া অভিজ্ঞান? অষ্ট সমাপত্তি মানে কি? তুমি মনানিরে হতক্ষণ রাখি ফারো? যে নাগত টানিতে টানিলে টানে, তে ছাড়িলে ছাড়ে, বায়ু ধাতু টানে, বায়ু ধাতু ছাড়ে, টানিলে টানে, ছাড়িলে টানে, এ টানা ছাড়ানা মধ্যে। বুদ্ধর হতা অইলদে স পাসাওয়া আসাসাতি। স পাসাওয়া, স সাতাওয়া, স সাতাওয়া আসাসাতি। স সাতাওয়া পাসাসাতি। দীঘং বা হ্রস্বং বা আসাসাতি পাসাসাতি। পালি হতায়। তার মানে কি? তুই টানিলে জানো, ছাড়িলে জানো। সাতি মানে জানো। টানিলে জানো, ছাড়িলে জানো। মনান হনো মিক্কা ন যায়। টানিলে জানো, ছাড়িলে জানো। মনান হনো মিক্কা ন যায়। টানিলে জানে, ছাড়িলে জানে। হিয়াল গরে দিয়া। উৎকারি হিয়াল গরে দিয়া। হনো মিক্কা ন যায়। তোমার মনানিতে টানিলে ন জানে, ছাড়িলে ন জানে। মনান হুদু ওই নিকি রে। হানিক্ষণ ন থায়। ভাবনা ইন্দি মুসঙ্গত, বুদ্ধ মুসঙ্গত চোখ দি বই রইয়ে দে। মনান উইন্দি। তাই তোমার তো ধ্যান আগে। আগে নে? ধ্যান শব্দর অর্থ কি? ফুরি ফেলানা। ধ্যান শব্দর অর্থ ফুরি ফেলানা। ফুরি ফেলানা মানে কি? অর্থ ভাঙি দনতে তুমি চুলার মধ্যে দারব দিলে ফুরি ন যায়। যতক্ষণ দারব ফুরা ন যাইব, সেতক দে আগুন জ্বলিব। অনে ন? তই ধ্যান অইয়ে দে কি, লাহরি চুলার মধ্যে যেদিক্কে ফুরি যায়। অর্থাৎ ধ্যান অইয়ে দে এমন ভাবে একাগ্র অব। বুঝিলে নি? সে একাগ্র চুলার মধ্যে অন্য হনো পঞ্চ নিবরণ এ ন ফারিব। কামছন্দ ন আইব, মাইনষরে ক্ষতি গরিবার চিন্তা ভাবনা ন আইবো, ব্যাপাদ। থীনমিদ্ধ অলসতা জড়তা ন আইবো। মন চঞ্চল ন অইবো, মন অনুশোচনা ন অইবো, মনর হনো বিচিকিৎসা ন অইবো। সিবা ফুরি যিয়ে গই দে। কিয়া? ধ্যান দিয়েনে ফুরি ফেল্লি দে। বুঝিলে নি হতা? তখন এগামন। সিবারে হয় দে সমাহিতং চিত্তং বা সমাহিতং চিত্তন্তি প্রজানাতি। তার মানে তে আনাপানা ভাবনা গরে। টানিলে জানে, ছাড়িলে জানে, মন হনো মিক্কা ন যায়। এভাবে যদি 1 second, 2 second, 3 second, 4 second, 1 minute, 2 minute, 3 minute, 5 minute, 10 minute মন গেলেও যে ধরি ফারে, গেলে ফইলা ফইলা ধরি ন ফারিবে। প্র্যাকটিস গইত্তে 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 10 মিনিট মধ্যে 1 মিনিট ফারে, 1 মিনিট মধ্যে 1 সেকেন্ড ফারে। সেদিক্কা প্র্যাকটিস গইত্তে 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 দেহে যে ফরেদি মন হনো মিক্কা ন যায়। হদুর থাই? টানানা লগে, ছাড়ানা লগে। হ, টানানা লগে, ছাড়ানা লগে, টানানা লগে, ছাড়ানা লগে, একের ফরে এক, টানানা লগে, ছাড়ানা লগে, মন হনো মিক্কা ন যায়, টানানা লগে, ছাড়ানা লগে। কার লগে? টানানা লগে, ছাড়ানা লগে। স্মৃতি আগে নে নেই? তে মন বাইরে যায় নি? তে সেই মুহূর্তে ফাইচ্চো নিবরণ আগে নে নেই? ইবারে হয় দে সমাহিতং চিত্তং, সমাহিতং চিত্তন্তি প্রজানাতি। তার মানে তার মনান আনাপানার মধ্যে সমাহিত অইয়ে, স্থির অইয়ে, হনো মিক্কা ন যায়। চিত্ত বিশুদ্ধি অইয়ে। চিত্ত কি অইয়ে? বিশুদ্ধ অইয়ে। সিবা অইলো ধ্যান। এদুক্কা ধ্যান, প্রথম ধ্যান, দ্বিতীয় ধ্যান, তৃতীয় ধ্যান, চতুর্থ ধ্যান। চতুর্থ ধ্যান শেষ গরার ফরে অষ্টসমাপত্তির মধ্যে আকাশ অনন্ত আয়তন, বিজ্ঞান অনন্ত আয়তন, akiঞ্চন অনন্ত আয়তন, নৈব সংজ্ঞা না সংজ্ঞা আয়তন। মনানিরে এক্কেরে আর দেহা ন যা, বা কি শান্তি। 7 দিন সং। কদিন সং? মনর ভিতরে মন হনো মিক্কা ন যায়। কদিন সং? মন হনো মিক্কা ন যায়। ও ন যায়? হনো মিক্কা ন যায়। কদিন সং? তুমি হ মিনিট রাগি ফারো? হ্যাঁ? হ মিনিট? ভান্তের মতো ধ্যান ন দিছি, মনান মুখ সিধু যায়, জিব উদে যায়, হাম সিধু যায়, ভুঁইয়ত যায়। হয় নে নয়? সিবা অষ্ট সমাপত্তি ধ্যান। কি শান্তি, কি ধ্যান? অষ্ট ও ফেইয়ে, ধ্যান আর নাই, শেষ ধ্যান ফেইয়ে। চতুর্থ ধ্যান গেলে ফাইচ্চো অভিজ্ঞান ফায়। পূর্ব জন্ম জন্ম হি আগে বেক্কুন দেখিবো দে। স্বর্গ নরক বেক্কান দেখিবো গই চোগে দি। সিবা হম নয় সি। অয় নে নয়? এবেলা পূর্ব নিবাত জ্ঞান, জাতিস্মর জ্ঞান, দিব্য চক্ষু জ্ঞান, হয় দে সিনরে। আসক্তি ক্ষয় জ্ঞান নয় এবো। অয় নে নয়? এই, সে জ্ঞান যত অক, সে অভিজ্ঞান যত অক, পুনর্জন্ম লবো। নৈব সংজ্ঞা না সংজ্ঞা অষ্ট সমাপত্তি ধ্যান লাভে। এই ধ্যান 84,000 কল্প শেষ অনার ফরে আরো জন্ম লইবো, দুঃখ অইবো। সেই রাস্তা বুদ্ধ ন থুয়ে, বুদ্ধ হইয়ে দে তৃষ্ণা ক্ষয় সমাপত্তি, অষ্ট সমাপত্তি, পঞ্চ জ্ঞান, ইয়ো অভিজ্ঞান, সিয়ান তো বুদ্ধ পূর্ব জন্ম ফেইয়ে সিবা। ইয়ো জীবনে ইয়ো ফেইয়ে। ননি? আচরণর মধ্যে শ্রেষ্ঠ আচরণ, 15 আচরণ সম্পন্ন, বিদ্যাচরণে সম্পন্ন, ননি? তাহলে এখানে বুদ্ধ হি বেক বিদ্যার মধ্যে পারদর্শী। সেক্কে আলাল কাল রুদ্র গরে হইয়ে দে, অষ্ট সমাপত্তি, সপ্ত সমাপত্তি, পঞ্চ অভিজ্ঞান লাভী। হয় দে তৃষ্ণা ক্ষয় গরিবার ইয়ে নাই, তোমার তো বিদ্যা নাই। ও, তৃষ্ণা ক্ষয় গরিবার সিন তো নাই। তইলে ন মাগো। সে আলাল কাল রুদ্র গর তারারে ফেলাইয়েনে বুদ্ধ গাই গাই ভাবনা গইজ্জে দে। বুঝিলে নি? অর্থাৎ সংসারত থেইলেও নির্বাণ ন ফেয়ে, নিজরে দুখ গরিনে কিছু সাধন গরিলেও নির্বাণ ন ফেয়ে। দুইয়ান পথ ত্যাগ গরিনে আর্য অষ্টাঙ্গিক মার্গ, মধ্যম পথ, আনাপানা স্মৃতির মাধ্যমে প্রতীত্য সমুৎপাদরে বুঝিনে বুদ্ধ তৃষ্ণা ক্ষয় অইয়ে। সিদ্ধার্থ গৌতমত্তুন তৃষ্ণা ক্ষয় অইয়ে। মধ্যম পথ। এই বুদ্ধ উৎপন্ন অইয়ে। তে বুদ্ধ উৎপন্ন লগে লগে ধর্ম উৎপন্ন নয়? হ, মার্গ ধর্ম, ফল ধর্ম, সোতাপত্তি মার্গ ফল, সকৃদাগামী মার্গ ফল, অনাগামী মার্গ ফল, অরহত্ত মার্গ ফল। অরহত্ত মার্গ ফল মানে হি ভান্তে? উরে যাইবার নাই, তলে লামিবার নাই। মনর ভিতরে লোভ দ্বেষ মোহ বেক্কুন ক্ষয় অইয়ে। এতে হতে নয় না। উয়ান হনো মিক্কা নাই। এতে তুই তো গেলে ন ফেবে। হত্তু ফেবো? সিবে তৃষ্ণা ক্ষয় অইয়ে, নির্বাণ গিয়ে, হত্তু ফেবো? ন বুঝিলি না কথা? এই তইলে কি অইবো কেনে? এভাবে জ্ঞান, বুদ্ধ জ্ঞান অইয়ে দে, ইবা বুদ্ধিস্ট, ননি? তুমি বুঝি ফারো দে ননি? হতা বাজে। হতা পর্যন্ত, 8টা পর্যন্ত আরো 15 মিনিট। তই যা হোক, এক্কানা দেশনা এক্কানা স্পিড টানো। ননি? রিল টানি ফেলাইবো। আবার ন গইয়ো। মোর রিলানি টানিও ফারে, স্লো গরি ফারে দে, টানিও ফারে, বাড়ি গরি ফারে, লম্বা গরি ফারে রিলানি। তইলে যাই হোক, বুদ্ধ উৎপন্ন অইয়ে। এই সুমেধ তাপস, তিন্নুয়া উদ্দেশ্য লইনে যে ফারামি পূরণ গইজ্জে, তে মুই গুনি দেহিম দে। সেই বড় কল্পকালে চাইরজন বুদ্ধর মধ্যে দীপঙ্কর বুদ্ধ সিধু বর লইয়ে। আমার সিদ্ধার্থ বোধিসত্ত্ব কি বর লইয়ে? ইচ্ছে বুদ্ধ, ইচ্ছে তো দেশনা শুনিনে মুই অরহত্ব প্রাপ্ত অম, কিন্তু মুই অরহত ন অম। জগতর মধ্যে এদক দুঃখী মানুষ, তারারে ফন্না ফথ দেগাইবো। দীপঙ্কর বুদ্ধ উৎপন্ন অইয়ে, দীপঙ্কর বুদ্ধ পরিনির্বাণ যাইবো গই। আর বাকি কি গরিবি? নির্দিষ্ট এক্কান পরিসর থাকে। হতকজন মুক্তি ফেবো? একজন বুদ্ধ উৎপন্ন অইলে হতকজন মুক্তি ফেবো? নির্দিষ্ট আগে। যেদক দিন পর্যন্ত মুক্তি ফেবার ফরানবলা আগে, সেদক দিন বুদ্ধ নির্বাণ ন যায়। যেদিনে নির্বাণ যাইবো, হিতে নির্বাণ যায়। তা হতা শুনিবার মানুষ নেই, নির্বাণ যায় দে। মাঙানা মাঙানা ন থাইবো। ও, হন্না শুনিবো, আর ন, শেষ অইয়ে। তা পরিসর, সেক্কে নির্বাণ যায় দে। আয়ু লম্বা। বুঝিলি? তারপরে, এই তুই তো নির্বাণ যাইবো গই। তো হতা শুনিনে যারা নির্বাণ ফেবা, তারা বেক্কুন নির্বাণ ফেবো গই। বাকি ফরানবলা তারা তো দুঃখী মানুষ, সংসার সাগরর মধ্যে ডুবি যাইবো গই। সে সংসার ডুবানা সংসার সাগরত্তু ফরানবলারে হন্না রক্ষা গরিবো, উদ্ধার গরিবো, ফথ দেগাইবো? ন বুঝিলি? এই সিত্তে মুইও তো দুঃখী সম্যক সম্বুদ্ধ অইনে, তো দুঃখী গরিনে ফরানবলা দুঃখী মানুষরে আর্য অষ্টাঙ্গিক মার্গ নির্বাণর ফথ দেগে। বর ললো দে আই, আশীর্বাদ ললো দে আই। সেক্কে হলো দে, হে সুমেধ তাপস, ইচ্ছেত্তুন ধরিনে চারি অসংখ্য 1 লক্ষ কল্পকাল ঠিক সময়র মধ্যে, হে কাকুসন্ধ, গৌণগমন, কাশ্যপ, গৌতম, আর্যমিত্র, ভদ্র কল্পকালে পাঁচজন বুদ্ধ উৎপন্ন অইবো। 4 নম্বরত সিদ্ধার্থ গৌতম নামে জগতর সম্যক সম্বুদ্ধ অইবো। এবারে রিল টানর দে। চারি অসংখ্য গুনি দেগাইবো এহন। চারি অসংখ্য 1 লক্ষ কল্পকালে হজন বুদ্ধ উৎপন্ন অইয়ে? 28 জন। এই সে বড় কল্পকালে শেষ বুদ্ধর নাম কি? দীপঙ্কর। যিবা সুমেধ তাপস দেগা অইয়ে। এহন দীপঙ্কর বুদ্ধ নির্বাণ গিয়ে গই। বুঝিলে নি? তই মানুষ কি গরে? আয়ু হমে, আয়ু বাড়ে, আয়ু হমে, আয়ু বাড়ে। এহন মানুষর গড় আয়ু হদক? 74.31। কাকুসন্ধ বুদ্ধর আমলত মানুষ হদক দিন বাঁচে? 40,000 বছর। গৌণগমন বুদ্ধর আমলে মানুষর গড় আয়ু হদক? 30,000 বছর। কাশ্যপ বুদ্ধর আমলে মানুষ হদক দিন বাঁচে? 20,000 বছর। গৌতম বুদ্ধর আমলে সর্বোচ্চ হন্না বেশি বাঁচে? বকুল, ক, বকুল দুই কুল, 108 বছর। বর্তমান আর নাই। বুদ্ধর পর হইতে 108 বছর বাঁচে দে কোনো মানুষ নাই। 2069 বছরর ভিতরে 160 বছর বাঁচে দে কেউ নাই। একমাত্র কোশাম্বী, উদয়ন, শ্যামাবতী, কোশাম্বী, ভারতর মধ্যে উগ্গুয়া রাজ্য, বুদ্ধর আমলর 16 অঙ্গরাজ্যর মধ্যে এক্কান অঙ্গরাজ্য কোশাম্বী। যিয়ত ভিক্ষুরা সংঘভেদ অইয়ে, সে কোশাম্বী। শ্যামাবতী, সে জাতক আগে তো। উদয়নর জাতক আগে তো। ন বুঝে? খুজুত্তরা, শ্যামাবতী, এই জাতক। ন বুঝিলি? তইলে কি হবা সেলুঙ্গি দে? আয়ু 108 বছর, হ, বকুল। বরে যদি সন্ধি বিচ্ছেদ গরিনে, বুঝিলে নি? জোড়া দিলে দিয়ে ফারে, লুপ্ত গরিলে লুপ্ত গরি ফারে। ব দুয়া থেলে উগ্গুয়া লুপ্ত অয়। বুঝিলে নি? তে উগ্গুয়া বরে কি গরে? উয়া আর উগ্গুয়া বরে ব রাখে। ইবারে হদে দুই কুল। হ, বকুল, দুই কুল। মাতৃকুল, পিতৃকুল। মাতৃকুল, পিতৃকুল। পিতৃকুল, কোশাম্বী, মাতৃকুল বারাণসী, মা কুলদি 1 মাস, বাবর কুলদি 1 মাস, মা কুলদি 6 মাস, বাবর কুলদি 6 মাস, বা কুলদি 1 বছর, মা কুলদি 1 বছর, এই কুল দুই কুল বড় অইয়ে। 80 বছর ফইয্যন্ত তে সংসার গইয়্যে। ফোয়া ঝি নাতিন ফুতি বুদ্ধরে দেহা ফাইয়্যে, ভান্তে অইয়্যে। অর্থাৎ মুখ ফেলাইয়া বুড়া ভান্তে। এইতো তো নাই, মুখ ফেলাইয়া বুড়া ভান্তে। তইলে 101 বছর, 80, 80 দুগুণ 101, 160 নয় নি? ভিক্ষু জীবন 80, দায়কর জীবন 80। দায়কর জীবনেও লৌকিক, অর্থাৎ সংসার গইনে নাতিন ফুতিন ফেলাই আইস্যে গরি। এই এক্কেনে বুদ্ধর লগে যেম্বই বুদ্ধ শাসনত প্রব্রজ্যা অইয়্যে, বুড়া ভান্তে অইয়্যে। আরো 80 বছর বাঁচিল। এক্কানাও বলে ন কাঁচে। এক্কানাও ন কাঁচে বলে। ফিরানি দি। 160 বছর বাঁচে দে। কি পুণ্যর ফলে? কি দান? তোমা কিয়ং উৎসর্গ সময় হই দিম সে দে। মরে ফেলে ন হাবিছি। কিয়ং দানর ফলে নিরোগ, কিয়ং দান গরিলে আয়ু লম্বা অয়, কিয়ং দান গরিলে সুখী অয়, কিয়ং দান গরিলে চেহারা দোল অয়, কিয়ং দান গরিলে স্বাস্থ্যবান অয়, কিয়ং দান গরিলে আরোগ্য অয়, কিয়ং দান গরিলে অরহত অয়। হউয়া বর ফায়? আশীর্বাদ। সবুর। হউয়া আশীর্বাদ ফায়? কিয়ং দান গরিলে হউয়া ফল ফায়? সবুর। মনত থ। এই কিয়ং দান গরি দিয়ে। বাবা। এক্কেরে ইন্দি আইয়েনে। ত্রিরত্ন বুদ্ধ বিহারত দায়ক আগে হজন? কিয়ং আনে এম্বা, বা। নয়া বই। আগে তো কিয়া গরি বই দে। তই যাও। এই যাহোক, সিয়ান এক্কা শাখা প্রশাখা হতা নেই। তইলে দীপঙ্কর বুদ্ধ নির্বাপিত অনর ফরে মানুষ উগ্গোর আয়ু হমে এবং বাড়ে। ন বুঝিলে? তইলে হিত্তে হমে, হিত্তে বাড়ে, প্রশ্ন, কোয়েশ্চেন? এরকম দেশনা দিলে কেউ কেউ আত তুলে তো। এনি কোয়েশ্চেন করে। ইন the বিদেশে ওয়েস্টার্ন কালচার। এনগরি আত তুলে। তার মানে মুই এক্কা কোয়েশ্চেন গরি তোর লেকচারত এই দুক্কে। তা আমার ইয়ান তো অলিও অয়, ন অলিও ন অয়। বানা শুনি থাই, তো হদাই, তো হদাই। সে ওয়েস্টার্ন কালচার সেদিকে না। Any question? হ্যাঁ। তা আনসার দিয়ে না, তারপর নেক্সট, এহেড। এদিকে হয় দে। তারপরে কি অইলো? দীপঙ্কর বুদ্ধ নির্বাপিত অইলো। আর বুদ্ধ নেই। এন্দে উত্থান পতন অদন। কি কারণে মানুষর গরায়ু হমে? ফাফর ফলে। সেক্কে বলে কি হয়? এই যে আমি বুদ্ধ ধর্মর মধ্যে চাইর ধরনের ব্যক্তি আগে। ক, উৎকৃষ্টজ্ঞ, বিবঞ্চিত, তারপরে জ্ঞেয়, তারপর বদপরম। চাইর বাবত্য মানুষ আগে। ইয়ত সাগর মানুষ, চাইর ধরনর। এই সাগররে যদি চাইর ভাগে ভাগ অয় দে চাইরজন। উৎকৃষ্ট, বুদ্ধ হতা শুনানার লগে লগে তাৎক্ষণিক অরহত্ব প্রাপ্ত। বুঝলি? তাৎক্ষণিক অর্থ বুঝোই। এই শুনিল, এই অরহত। আর তোমার তো লম্বা দেশনা শুনে হউয়া জ্ঞান পেয়ে যায়। আরো এক বাবত্য আগে যিবা বিবঞ্চিত হয়, যে সংক্ষেপেরে, যে তাৎক্ষণিক সে দেশনারে তাৎক্ষণিক ন ফাইনে, এক্কানা লম্বা টানি হলে, ইয়েস, মুই জ্ঞান পেয়ুম। ইবারে হয় দে বিবঞ্চিত। আর উগ্গা আগে, এক বাবত্য মানুষ আগে, জ্ঞেয়। বারবার উডারে লামরে কইতে কইতে, ঘষতে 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 আগুন ন গেলে দে ননি। হেক্কেরে 1 মাস, 2 মাস, 3 মাস ঘষতে ঘষতে ঘষতে, হে জ্ঞান পেয়ুম। অর্থাৎ ইয়ে তো বহুত ভালা, অর্থাৎ উগ্গা বইরে হ ফলা ফইজ্জে দে। এক্কা দেশনারে হ ফলা শুইন্যে। এহন রেকর্ড গরতে ননি। 1 মাস শুনো। মুখস্থ অইবো পুরা। এই সিদিকে আয়। ওই তারা 1 মাস ফরা ন ফরে, মুখস্থ। এই ভান্তে ইয়ন যে দেশনা দি, এক্কেরে শেষ কথা। আর তুমি মোবাইলর মধ্যে ঘষতে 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 ঘষতে। অনে ন কও? তারা ব্রেন আর তোমার ব্রেন বহুত তফাৎ। তার মানে তারা সংসারর ঝামেলা নাই, তুমি সংসারর টেনশন আগে। টেনশন থাইলে তো দেশনা মনে ন থাকে, মোবাইলত শোনা হবে। আরেক ধরনর মানুষ আগে, ইবা হলো বদপরম। ইহ জীবনে নেই। তারা ইহ জীবনে মার্গফল ন পায়। কিন্তু হেতু অইবো। বুঝিলে? তো মুই হঙতে সত্য যুগর মানুষ 100 জনর মধ্যে 100 জন কি গরে? ফাপ ন গরে। হ্যাঁ। তারপরে ত্রেতা যুগে শতকরা 75 জন ফাপ ন গরে। দ্বাপর যুগে, সিবা অইলো পুরাতন হতা, পুরানা হতা, পুরাণ গ্রন্থর হতা। তো দ্বাপর যুগে শতকরা 50 50 ফাপ ন গরে। 50 গরে, 50 ন গরে। আর তারপর এক্কেরে কলি যুগে 75 জন ফাপ গরে, 25 জন ন গরে। তো এহন কি কলি যুগ না? কলি যুগ অর্থ কি? লোভ, দ্বেষ, মোহ বেশি যুগ। তো এক্কেরে কলি যুগ নয়, বাতাসর যুগ। হ্যাঁ, ডিজিটাল যুগ, এআই যুগ, এজিআই যুগ। বানা কে তে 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 চিবেতে। হারো লই হতা ন হয়, বানা ঘষতে ঘষতে থাইবো। বুড়ো মিলে বুঝে তো। আর বাতাস যদি ন থাই দে অয়, ও এক্কা এমবি দে না কয়। বাতাস দে না হতে, এমবি তো হদা। বাতাস দে না হতে, লিংক দে না হতে। তইলে এক্কেনে বাতাসর যুগ। অয় নে ন কও? সে বাতাসর যুগত হারো হতা ন শুনে, বানা বাতাসে হতা শুনে। তো লোভ দ্বেষ মোহ বাড়ে না ন বাড়ে? ইন্দি বেতন ন হুলারা। বাতাস হাদে হাদে বেতন নেই। অয় নে ন কও? আরো বলে ওয়াইফাই, টেফাই, আগের দিনর মধ্যে হি হি বলে কেনে আতন। আর মানুষ থেবার নাই সুগে। এ বাতাসে ঝামেলা গরতন দে। অয় নে ন কও? এ বাতাসর মধ্যে আরো TikTok, TikTok, reel, till, কত কিছু এজে। ও মাদু, গম আগে, বসং আগে। আমি তো মাঝে মাঝে হঙতে ন ধরি মা, ন হঙতে বহুত দেশনা দিয়া পড়ে তো। আর যুগর মধ্যে উঠতি কি করিব, আর ব্যবহার করা। যাক, এভাবে উঠতে লামতে লোভ দ্বেষ মোহ হলে আয়ু হমে, হম অয়, লোভ দ্বেষ মোহ পুণ্য বেশি হলে আয়ু বাড়ে। এই উডরে লামরে, এই এক ফলারে হয় দে, এক জোড়ারে হয় দে, সিবারে অন্তরকল্প। এভাবে অন্তরকল্প, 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 64 অন্তরকল্প। বুঝিলে নি? সিবারে এক অসংখ্য কল্প। চাইরুয়া অসংখ্য কল্পরে হয় দে এক্কো কল্প। এই কল্প অইয়ে দে কিছুক্ষণ গুনি দেখাই দে সারকল্প, মণ্ডকল্প, সারমণ্ডকল্প, বরকল্প, ভদ্রকল্প। বুদ্ধ উৎপন্ন কল্প। তবে হবা গেলে দীপঙ্কর বুদ্ধ পরিনির্বাপিত অনার পরে 64 অসংখ্য শূন্য কল্প বুদ্ধ গিয়ে। তো শূন্য কল্প গেলে হি, ভান্তে, শূন্য কল্প গেলে আমার হি অইয়ে? সেই শূন্য কল্প কালত কেউ নির্বাণ পথ দেখাই ন পারে। এ আন্ধার থাইবো দে, যে খান সে খান থাইবো। হনো কিছু মুক্তির পথ নেই। তো সে তুলনায় তুমি ভাগ্যবান হনি। এত হাজার অসংখ্য কল্পকাল পরে এই যে দুই অন্তর ফেলাইয়েনে, দুয়া রাস্তা ফেলাইয়েনে মধ্যম পথ দেখা অইয়ে। সে মধ্যম পথর মধ্যে শীল সমাধি প্রজ্ঞার কথা শোনা যায়, সে আর্য সত্যর কথা শোনা যায়। দান শীল ভাবনা গরিলেও আসবক্ষয় তো দান গরিবার সুযোগ পায়। তাহলে তোমার কান হবার গেলে কি, মানে, it is মানে স্ট্রং কি হব, অপরচুনিটি, অর্থাৎ very nice opportunity. ইয়ান এক্কা খুব সুন্দর সুযোগ, মানে পেইয়ো তুমি আমি, অয় নে ন কও? বুদ্ধ হতা শুনিবা। নইলে এদিকে দো হতা ন হুনার সুযোগ পাইবা, আমি ন শিখিলে তুমি হুদু শুনি পাইবা গই। বিশেষত এই যে আমার থলথুঙ্গা হোক, ধনিয়া হজা হোক, মংলা হজা, যে হজা হোক না কেন, ননি? বিশেষত মুই মানে মোর জন্মের আগে তুমি যে এদ্দুর ন দেহো। ন বুঝিলে হতা? এই যে মুই রাজস্থলী থাইতংপারা এলং মুই, বাংমারা এলং, রেসা এলং। এদুক্কে গরি তোমারে জানং ন জানং, থনথনিয়া হতা অয় ন অয় হনি, ননি? হতে হতে মুই এক্কেনে না এক্কেনা চাংমা হতা বেক এজে দিয়ে। তে তোমার হতা, তোমার লগে থেলে, তোমার দাগি লই থেলে তো তোমার হতা এবো গই। 1 মাস 2 মাস অইলে তো যে তোমার দুক্কে হুরি হুরি অইবো গই। লাভা অইবো গই, ননি? সে জুগুরি অইবো গই। এক্কেনে চাংমা হতা অইয়ে গই, সিও ফাগি। অয় নে নয়, সিও ফাগি হয় দিয়ে, সিও জুগুরি। তে যাউক না কেন, যে মুই, মোর এক্কান প্রতিভা। যিয়ত থাই সিও শিখি ফেলাই জাতি মাতি। এক্কা শুনিলেও জানে দে, দেখিলেও জানে দে, এতে কি অবস্থা। তাহলে এতে তোমার ধর্ম হতারে, বুদ্ধ ধর্ম সংঘ হতারে, তোমার এই বার্তা পৌঁছাই দিয়ে মুই, ননি, লুঙাই দিয়ে। তাহলে তোমার ভাগ্য ননি, এক্কান বিরাট সুযোগ তো। এক্কান মানে গম গরি দেশনা শুনে, এক্কান বিরাট ক্ষেত্র তো, ননি? তো যাই হোক, এই এক্কান সুযোগ। তইলে প্রজ্ঞা হতা শুনে ন ফায়। সিয়ানে আমার হতা এনে উজু গরি হলে, ও, হমলে কাকুসন্ধ বুদ্ধ উৎপন্ন অইয়ে, গণগমন বুদ্ধ উৎপন্ন অইয়ে, কাশ্যপ বুদ্ধ উৎপন্ন অইয়ে, গৌতম বুদ্ধ উৎপন্ন অইয়ে, নির্বাণ লাভ গরি, আমি হুদু এলুম। এই হতা আনি শুনি ন ফায়। তো অতীত জন্ম সময়ে কোনো এক জন্ম দান শীল ভাবনা গইয়্য তুমি, এই হতা আনি শুনিবার সুযোগ পেয়ে। তই রিল টানি ফেলানর। দীপঙ্কর বুদ্ধ নির্বাপিত অইয়ে, কৌণ্ডিন্য বুদ্ধ, মাঝখানে উগ্গা শূন্য কল্প। কৌণ্ডিন্য বুদ্ধ নির্বাণ গিয়ে কুগরি বুদ্ধ। সে ফাগদে আরুগ্গা শূন্য কল্প। সে ফরেদে এইচ্চে দে মঙ্গল, সুমন, রেবত, শোভিত, চাইরজন বুদ্ধ। বানা দে, সে ফাগদে আরুগ্গা শূন্য কল্প, তিনজন বুদ্ধ আইস্যে। অনমদর্শী, পদুম, নারদ। দে, তারপরে সে ফরেদে শূন্য কল্প যিয়ে গই, চারগো শূন্য গেল গই। উগ্গা আইস্যে দে পদুমুত্তর বুদ্ধ। সে ফরেদে আইস্যে দে আরো সুমেধ, সুজাত। মাঝখানে দে আরো 7-9 কল্প গেল। 91 কল্প কালে চারি অসংখ্য শূন্য কল্প গেল গই। 1 লক্ষ কল্প কালে 9 কল্প নেই। পদুমুত্তর বুদ্ধ উৎপন্ন অইয়ে দে 51 কল্প কালে। দে, সে পদুমুত্তর নির্বাণ যিয়ে গই, সুমেধ, সুজাত দিজন। সে দিজন বুদ্ধ নির্বাণ গেল গই, তিনজন প্রিয়দর্শী, অর্থদর্শী, ধর্মদর্শী। সে ফরেদে আইস্যে দে সিদ্ধার্থ। সে ফরেদে আইস্যে দে কি অর না, তিস্য পুষ্য। সে ফরেদে আইস্যে বিশ্বভূ, শিখি, হ্যাঁ? নয়, বিপস্সি, তিস্য পুষ্য ফরে বিশ্বভূ, তিস্য পুষ্য। বিশ্বভূ, তিস্য পুষ্য তিনজন বুদ্ধ। সে ফরেদে আইস্যে দে চাইরজন। কাকুসন্ধ, গণগমন, কাশ্যপ, গৌতম। আরেক্কো বুদ্ধ। তারপরে এই পৃথিবী ধ্বংস অই যাইবো গই। তা হক্কে নির্বাণ পেবা? ইচ্ছে দিন যেদুক্কুন তুমি দান শীল ভাবনা গইজ্জে, ইয়েন বেগ্গুন মধ্যম পন্থা। দে, কাম পন্থাও নয়, কিচ্ছু সাধনার পন্থাও নয়। দুই অন্ত বাইরেদি, মইধ্যদি, দুই অন্ত মইধ্যদি, সংসারত্তুন নিলি যাইবার এক্কান পথ, শীল সমাধি প্রজ্ঞা। সম্যক দৃষ্টি, সম্যক সংকল্প, সম্যক বাক্য, সম্যক কর্ম, সম্যক আজীব, সম্যক ব্যায়াম, সম্যক স্থিতি, সম্যক সমাধি। এই আর্য অষ্টাঙ্গিক মার্গ দিনে নাম রূপ সংস্কার ধর্ম উদয় বিলয় অনিত্য দুঃখ অনাত্মারে জানিবার, দুঃখ সত্যরে পুঙ্খানুপুঙ্খ জানি লবার, দুঃখের কারণ তৃষ্ণারে মারি ফেলাইবার। কিলিসা মারতীতি মাগ্গ, ক্লেশরে বলে লোভ দ্বেষ মোহরে মারে দে বলে মার্গ, শীল সমাধি প্রজ্ঞা আর্য অষ্টাঙ্গিক মার্গ। ইয়েনে মারিনে, অর্থাৎ মরিনে, অর্থাৎ দুঃখ নিরোধ নির্বাণরে লগত ফেবার, এ আর্য অষ্টাঙ্গিক মার্গ পরিপূর্ণতা ফেনে, অর্থাৎ শীল সমাধি প্রজ্ঞা ধ্যান বিদর্শন ভাবনা গইনে, এ বুদ্ধ ধর্ম সাক্ষাতর সুযোগর যাহাতে তোমার সদ্ব্যবহার অয়। আমি ভিক্ষু সংঘ পক্ষত্তুন মৈত্রীময় নির্বাণে আশীর্বাদ রইল। যাই হোক, ইচ্ছা ধর্ম হতা শুনাইলুম তোমারে। অমৃতা দানং, ধম্ম দানং, মানে ধর্ম দান, অমৃত দান। তোমারও গম লাগিব। এই যে ইচ্ছা এক্কান খুব সুযোগ, এই পুণ্য লবার, অনি দান শীল ভাবনা, সদ্ধর্ম শ্রবণ গরানা, এ পাঁচচান দুর্লভর মধ্যে সদ্ধর্ম শ্রবণ অতীব দুর্লভ। এই জিনিসসান মুই সহজ গরি মোর সাধ্য মতে তোমারে বুঝাইবার চেষ্টা গরলুম। তা আরো একবার দানময়, শীলময়, ভাবনাময় এই পুণ্য যাহাতে তোমার ইহজন্ম, ইহকালে সুখ, পরকালে সুখ, হে নির্বাণ অবধি আয়ু বর্ণ সুখ বল জ্ঞান লাভ গরুক, কোনো এক জন্মে জরা ব্যাধি মৃত্যু পরম সুখ নির্বাণ লাভ গরিবা, সে রাজ্য সত্য জ্ঞান লাভর হেতু হোক। সাধু, সাধু, সাধু। পুণ্যার্থী শ্রদ্ধাবান ডায়ক ডায়িকাবৃন্দ, পুণ্যার্থী শ্রদ্ধাবান ডায়ক ডায়িকাবৃন্দ।